포장은 진짜 기가 막히게 돼 있네. 이게 선물용으로도 괜찮을 것 같거든? 근데 가격이 생각보다 조금 높더라고. 왔어? 오늘은 키캡 체험단 당첨이 됐는데 요거를 한번 언박싱 해보려고 그러거든? 이게 뭐냐면은 ABS TT4인데 고양이 발 같은 게 들어가 있는 거거든? 그럼 일단 뜯어볼게. 포장은 이쁘게 돼 있는데 포장은 진짜 기가 막히게 돼 있네. 이게 선물용으로도 괜찮을 것 같거든? 근데 가격이 생각보다 조금 높더라고. 그리고 이거를 내가 어디 꼽을까 되게 고민을 많이 해봤는데 이게 하나밖에 안 오잖아. 뭐 많이 끼고 싶은 사람은 많이 사면 되는데 캐드를 하는 사람들은 ESC 키나 F1 키에다 놓고 롤을 하는 사람들은 R 키나 T 키에다 놓으면 좋을 것 같아. 왜냐면 캐드를 할 때 ESC 키를 눌러야 되는데 F1 키를 자꾸 눌러가지고 돈말이 뜰 때가 있거든. 그걸 방지하기 위해서 ESC 키나 F1 키에다 놓으면 될 것 같고, 롤을 하는 사람들은 T 버튼을 되게 많이 쓰잖아. 근데 가끔 T 버튼 대신 R 버튼을 누를 때가 있거든. 자기도 짜증나는데 옆에 있는 사람은 엄청 짜증나니까 그런 걸 방지하기 위해서 T 버튼에다가 이걸 끼면 괜찮을 것 같더라고. 그래서 나는 이걸 집에서 쓰는 거니까 T 버튼에다 끼기로 했거든. A few moments later. 지금 설치를 해봤는데 모양이 이런 식으로 나오거든. 원래 여기 T자가 있는데 T 대신 요 키캡을 꼽았고, 이게 키캡을 꼽으니까 확실히 키가 달라가지고 T 버튼 대신 R 버튼을 누를 일은 거의 없을 것 같고, 두세 개 정도 더 꽂으면 괜찮을 것 같아. 나는 이렇게 T 버튼에다가 키캡을 꼽아봤는데 앞으로는 T 버튼 대신 R 버튼을 누를 일은 없을 것 같고, 그리고 이게 약간 고무 재질이라 기분도 괜찮네. 좀 단점인 게 가격이 좀 비싸가지고 많이는 못 꽂을 것 같고, 한 개만 꽂으니까 조금 뭔가 어색하다 그래야 되나? 두세 개 정도 더 꼽아줘야 될 것 같은데, 솔직히 집에서 게임하는 남자들이 이런 거 잘 쓰지는 않을 것 같고, 한 개 정도는 꽂을 수 있는데 여러 개 사기는 돈이 애매하거든. 이게 여러 개를 사고 싶긴 한데 여러 개를 자기가 사기엔 좀 애매하니까 판도라 팔찌처럼 생일 선물용으로 두세 개 사주고 그런 건 괜찮을 것 같아. 딱 봐도 선물 받을 때 기분 좋게 생겼거든. 오늘도 와줘서 고맙고 내일 하루도 힘내. 잘 자. 바이.